고요한 숲, 나무를 쪼는 딱따구리 소리가 선명하게 울려 퍼집니다. 딱딱딱. 녀석은 왜 이렇게 열심히 나무를 쪼는 걸까요? 딱따구리는 튼튼한 부리를 가진 새로 나무에 구멍을 뚫어 집을 짓거나 먹이를 찾습니다. 특히 나무 껍질 속에 숨어있는 곤충이나 애벌레를 잡아먹는데 탁월한 능력을 발휘하죠. 망치질하듯 나무를 쪼는 모습은 놀라울 정도입니다. 딱따구리는 머리에 가해지는 충격을 흡수하는 특별한 구조를 가지고 있어서 뇌 손상 없이 하루 종일 나무를 쪼아도 괜찮습니다. 오늘도 딱따구리는 숲속에서 자신의 역할을 충실히 수행하며 살아갑니다. 자연의 소중한 일원으로서 말이죠.